ป๋นชาวพุทธ ก็ปี๋นึ่งครั้งนึ่งก็ได้มีโอกาสทำบุญทอดกฐินสามัคคี ได้มาประจุมจุมนุมกั๋น ได้มาฉัน ได้มากิ๋นอาหารร่วมกั๋น ได้ถวายพระสงฆ์องค์เณรร่วมกั๋น เป๋นตี้คึกคื้นเหมือนกั๋นเน่อ อันนี้ก็ได้ผ่านป๊น ได้ปบปะกับปี้น้องประชาชน ตลอดเถิงคณะสงฆ์ตี้ประเทศยุโรป ประเทศยุโรปนะ เป๋นประเทศตี้อยู่ใก้ขั้วโลกเหนือ หนาวเหน็บเหนือบ้านเฮาเน่อ ต้นไม้ต้นตอกนี่ขาวโพลนไปด้วยเนี่ย หิมะ มันลงหมดหิมะ แล้วก็ตั้งแต่ต้นเดือนนี้เป๋นต้นไป เปิ้นก็จะเป๋นต้นคริสต์มาสนะ ต้นเดือนธันวาเนี่ย เปิ้นจะมีก๋านเฉลิมฉลองคริสต์มาส อย่างประเทศฝรั่งเศสเนี่ย ประเทศตี้เปิ้นเคร่งครัดในตางคริสตศาสนา ประเทศเยอรมัน เปิ้นก็จะแป๋งต้นคริสต์มาสเฉลิมฉลองกั๋นอย่างยิ่งใหญ่ อย่างยิ่งใหญ่ อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย ตุ๊ลุงก็ได้เดินตางไปประเทศยุโรปเป๋นเวลา 21 วัน 21 วัน 3 อาทิตย์ ได้มาเถิงประเทศไทย ได้มาเถิงตี้วัดพระบาทอุดมเรียบร้อยแล้ว และถามว่าสุขภาพร่างก๋ายเป๋นจาใดพ่อง สุขภาพร่างก๋ายดีญาติโยม บ่เจ็บบ่ไข้บ่เมื่อย บ่เจ็บบ่ไข้บ่เมื่อย สามารถตี้จะเดินตางไปชมไปผ่อไปร่วมงานได้หลายตี้ อันนี้เป๋นอานิสงส์ อานิสงส์อย่างนึ่งก็คือความตั้งใจ๋ ความตั้งใจ๋ตี้เฮาจะต้องไปทำกิจวัตรกิจกรรม ทำบุญในตางพระพุทธศาสนา เนี่ยความตั้งใจ๋เจตนาอันดีเนี่ยก็ทำหื้อเฮามีพละ มีก๋ำลังในก๋านทำกิจก๋านงานทุกอย่าง ญาติโยมต้านสาธุชนตังหลาย ความตั้งใจ๋ของคนเฮานั้น ตางบ้านเฮาเปิ้นฮ้องว่ามีเจตนา เจตนาดี ญาติโยม เจตนานี่คือความตั้งใจ๋ อย่างก๋านทำบุญสุนตานของบ้านเฮาก็เหมือนกั๋น บ่ว่าตานข้าวสลากพัด ตานกฐินสามัคคี หรือจะตานทำบุญประเพณีเดือนยี่เป็ง ทำบุญนั่นทำบุญนี้ ถึงแม้ว่ามันจะต้องเสียปัจจัยเงินทอง หรือเดินตางไปร่วมกั๋นตี้นั่นตี้นี่ ก็อยู่ตี้ความตั้งใจ๋ ความตั้งใจ๋หรือว่าเจตนาน่ะ มันจะเป๋นผลสัมฤทธิ์ หรือมีผลมีสามประก๋านนะ ญาติโยม สามประก๋านนี้ก็คือ หนึ่ง บุพเจตนา มีความตั้งใจ๋เป๋นฐานเบื้องต้น ว่าเฮาจะทำสิ่งนั้นสิ่งนี้ร่วมกั๋น ทำกิจกรรมร่วมกั๋น เนี่ย บุพเจตนาเนี่ยมีความสำคัญตี้จะทำร่วมกั๋นนะ ความตั้งใจ๋อันดี อย่างญาติโยมต้านสาธุชนก็เหมือนกั๋น ว่าเจตนาเฮาจะทำหยังในก๋านตี้จะทำบุญสุนตาน เจตนาอันนี้ ความตั้งใจ๋ครั้งแรก เฮาก็มีความพร้อม อู้จ๋าปรึกษาหารือกั๋น กับครอบกับครัว กับผัวกับเมีย กับคณะปี้น้อง ว่าจะทำบุญหื้อป้อหื้อแม่ ทำบุญหื้อคนนั้นคนนี้ หรือทำบุญหื้อแก่วัดวาอารามศาสนาของเฮา บุพเจตนาความตั้งใจ๋ เมื่อมีความตั้งใจ๋ดีแล้ว ความพร้อม เนี่ย มุญจนะเจตนาก็คือมีความเกิดขึ้น มุญจนะเจตนามีความพร้อมตี้จะยกยื่นประเคน เกณฑ์หื้อในก๋านทำบุญสุนทานแต่ละครั้งแต่ละครา เมื่อความพร้อมมุญจนะมีความตั้งใจ๋เป๋นฐานเบื้องต้น ต่อไปตานแล้ว เจตนาดีแล้ว อปรปเจตนา มีความรื่นเริงบันเทิงในก๋านทำบุญสุนทาน ในก๋านสร้างสม ในก๋านประกอบพิธีกรรมต่างๆ นะ นี่เรียกว่าเฉลิมฉลองกั๋นนะ ญาติโยมต้านสาธุชน ความตั้งใจ๋ดี ความพร้อมตี้จะตาน ตานแล้วก็มีความรื่นเริงบันเทิงในจิตใจ๋ ตี้เฮาและต้านตังหลายได้ตาน ได้ทำบุญสุนทานไป อันนี้เป๋นสิ่งตี้ประเสริฐล้ำเลิศ เป๋นสิ่งตี้จะทำหื้อเกิดประสบความสำเร็จในก๋านทำทุกสิ่งทุกอย่าง เป๋นบุญเป๋นกุศลตี้จะเกิดขึ้น เป๋นความเพียร ตี้บุคคลตี้เฮาจะต้องทำกั๋น บ่ว่างานโลกงานธรรม บ่ว่างานทุกอย่าง ความเพียรอยู่ตี้ไหน ความสำเร็จก็อยู่ตี้นั่น เพราะฉะนั้นวันนี้ก็จะได้นำหลักสาระธรรม อันเกิดจากในพระไตรปิฎก เกิดจากพระไตรปิฎกมาอู้มาจ๋าหื้อแก่ศรัทธาเป๋นข้อคิดสะกิดเตือนใจ๋ ธรรมะจากพระไตรปิฎก หรือว่าคลังธรรมนะ คลังธรรมวันนี้ว่าด้วยความเพียร อาตัปปกถา พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎก ได้ตรัสเป๋นภาษาบาลีว่า อักชาโต โวมยามะโค มัญญายะ สัทธะสัทธนัง ตุมเหหิ กิจจัง อวัตตปัง อักขาตาโว ตถาคตา ปฏิปันนา ปฏิโมกขันติ ชายิโต มารพันธนา แปลว่า เราตถาคตรู้แจ้งทางเป๋นเครื่องสลัดกิเลส เพืองดั่งลูกศร แล้วก็จึงบอกทางแก่พวกท่าน ท่านทั้งหลายพึงทำความเพียร เพียงเผากิเลสของพระตถาคตเจ้าทั้งหลายเป๋นแต่เพียงผู้บอกทางให้ ชนทั้งหลายผู้ดำเนินไปตาม มีความเพ่งพินิจ ซึ่งพ้นจากเครื่องผูกมัดแห่งพวกมารได้ นี่ญาติโยม พระตถาคตเจ้าของเฮาคือพระบรมศาสดา พระสัมมาสัมพุทธเจ้า ท่านได้ตรัสว่า พระตถาคตน่ะ ได้รู้แจ้งเห็นจริงในกองกิเลส ได้ตรัสรู้ธรรม กำจัดกิเลสโลภโกรธหลงหมดไปแล้ว ทีนี้ก็พระองค์ก็บอกเป๋นหนทางแนวทางตี้เฮาจะต้องปฏิบัติเหมือนกับพระองค์ หื้อเผากิเลสต๋ามแนวทางหนทางนั้น พระพุทธตถาคตเป๋นผู้บอกทางหื้อเฮาเดิน ชนทั้งหลายผู้เดินไปต๋ามทางปฏิบัติต๋ามธรรมะนั้น ก็จะประสบความสำเร็จ ชนะมารตังหลาย หื้อป๊นจากในจิตในใจ๋เฮาได้นะ มารเนี่ยญาติโยม ขันธมาร มารคือขันธ์ห้า ขันธ์ห้า ขันธ์ห้าเนี่ยคือรูป เวทนา สัญญา สังขาร วิญญาณ อยู่ในต๋นตั๋วเฮา พระพุทธเจ้าท่านได้รู้เรื่องขันธมาร กำจัดขันธมาร ขันธ์ห้า รู้เรื่องรูป เรื่องเวทนา เรื่องสังขาร เรื่องจิต เรื่องวิญญาณ พระองค์ก็บ่ติดยึดในร่างกายของเฮา ซึ่งประกอบด้วยรูปนาม รูปนั้นก็คือธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม นามก็คือความรู้สึกนึกคิด ซึ่งเป๋นเวทนา สัญญา สังขาร และวิญญาณ พระองค์ได้ตรัสรู้ธรรมเริ่มจากรูปนามก่อนนะ รูปนาม รู้จักตั๋วเองตั๋วเก่าก่อน ญาติโยมท่านสาธุชน ท่านเฮาจะไปตี้ไหน ปฏิบัติตี้ไหน ตี้ใด ตี้ใด ตี้ไหนก็ต๋าม องค์พระสัมมาสัมพุทธเจ้าตลอดครูบาอาจ๋ารย์สอนหื้อรู้จักรูปนาม สอนจักรูปนาม สอนหื้อจักก๋าย และก็ใจ๋ ก๋ายซึ่งประกอบด้วยธาตุสี่ ธาตุตี้เป๋นของแข็งตึงหมดในต๋นตั๋วเฮา ตั้งแต่ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า นี่ส่วนตี้เป๋นรูป เป๋นรูป ส่วนตี้เป๋นนา ส่วนตี้เป๋นรูป เรียกว่าของแข็งตึงหมดในต๋นตั๋วเฮาเป๋นธาตุดิน เรียกว่าปฐวีธาตุนะ เป๋นธาตุสี่นะ ธาตุตี้หนึ่งคือธาตุดิน ปฐวีธาตุคือของแข็งตึงหมด ธาตุตี้สอง อาโปธาตุ คือธาตุน้ำ ธาตุน้ำนี่คือของเหลวตึงหมดในต๋นตั๋วเฮา ตั้งแต่ดีเสลด หนอง เลือด เหงื่อ มันข้น เปลวมัน น้ำลาย น้ำมูตร ไขข้อมูตร เหล่านี้เป๋นอาโปธาตุ คือธาตุน้ำ ต่อไปคือธาตุไฟ ไฟตั๋วเฮานี่มีไฟ ไฟยังก๋ายให้อบอุ่น ไฟยังก๋ายให้กระวนกระวาย ไฟตี้เผาอาหารให้ย่อย ตั๋วเฮานี่ก็มีธาตุไฟ เพราะฉะนั้นเฮาจึงบอกธาตุไฟ ธาตุอะหยังเข้าในต๋น ชาร์จไฟ ชาร์จอะหยังเข้าในต๋นในตั๋ว ไปประพฤติปฏิบัติเซาะแสวงหา เปื้อจะหื้อธาตุไฟเนี่ย หื้อมันมีความลุกโชนอยู่ตลอดเวลาอยู่ในจิตในใจ๋ ถ้าไฟอ่อนกระเปียกกระแป้ มันก็บ่สามารถตี้จะทำหยังหื้อเกิดความสำเร็จได้ ต่อไปธาตุสุดท้ายตี้เป๋นรูปในต๋นตั๋วเฮาก็คือธาตุลม ลมพัดขึ้นเบื้องบน ลมพัดลงเบื้องต่ำ ลมในท้อง ลมในไส้ ลมพัดไปต๋ามตั๋ว ลมหายใจ๋ นี่คือธาตุลมนะ ธาตุลม หมดลมหมดเรื่อง มีลมก็ต้องมีเรื่อง ญาติโยม เพราะฉะนั้นต้องรักษาลมหื้อดี ก๋านรักษาลมหื้อดีก็คือรักษาระบบจิตใจ๋ หายใจ๋เข้าออกหื้อดีนะ หายใจ๋ออกหื้อดี หายใจ๋ออกตี้ดีก็คือหายใจ๋เข้าหื้อฮู้ตั๋วทั่วพร้อม หายใจ๋เข้าพุท หายใจ๋ออกโธ พุทโธ ฮู้ตื่นเบิกบาน หื้อมีอยู่ในจิตในใจ๋ของเฮาและต้านตังหลาย ธาตุสี่ ดิน น้ำ ลม ไฟ ตังสี่ธาตุเนี่ยนะ ดิน น้ำ ลม ไฟ ธาตุสี่เนี่ย ดิน น้ำ ลม ไฟ รวมกั๋นเรียกว่ารูป เหมือนกั๋นหมด ญาติโยม รูปนี่เหมือนกั๋นหมด บ่ว่าหญิง บ่ว่าชาย บ่ว่าพระเจ้า พระสงฆ์ ภิกษุสงฆ์ สามเณร มีรูปเหมือนกั๋นหมดนะ เฮาต้องรักษารูปนี่หื้อดี จะไปหื้อเอาหยังมาซ้ำมาเติม จะไปเอาหยังมาฉีดมาสีด มาเล่นมาลองมาถองมากิ๋น เผาผลาญร่างก๋ายหื้อรูปนี่เกิดความเสียหาย จากรูปแล้วต่อไปนาม นามคือจิตใจ๋ จิตใจ๋เฮานี่มีความฮู้สึกนึกกึ๊ด เป๋นเวทนา มีความฮู้สึกทุกข์กาสุขกา หรือบ่สุขบ่ทุกข์กา นี่ว่าเวทนา ใจ๋เฮามีสัญญา มีความจ๋ำ มันมีความจ๋ำ มีเมมโมรีอยู่ในจิตในใจ๋ เวทนาสัญญา ใจ๋เฮามีเป๋นสังขาร เป๋นก๋านปรุงแต่ง ปรุงแต่งอยู่ตลอดเวลา เดี๋ยวกึ๊ดดี เดี๋ยวกึ๊ดร้าย เดี๋ยวกึ๊ดต่ำ เดี๋ยวกึ๊ดฟุ้ง เดี๋ยวกึ๊ดสูง มีใจ๋ปรุงแต่งอยู่ตลอดเวลา สุดท้ายใจ๋เฮามีวิญญาณ วิญญาณมีความฮู้แจ้งหันจริงอยู่ในจิตในใจ๋ เพราะฉะนั้นจิตใจ๋เฮาเนี่ยมีความฮู้สึกนึกกึ๊ดนะ มีความฮู้สึกนึกกึ๊ด สุขพ่องตุ๊กข์พ่อง เพราะฉะนั้นใจ๋นี้จึงเป๋นเรื่องสำคัญเรื่องใหญ่ เพราะว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ก๋ายเป๋นคนฮับใจ๊ใจ๋ คนเฮาจะใด ถ้าใจ๋ดี ใจ๋ประเสริฐล้ำเลิศ ก๋ายก็ดี จิตใจ๋สภาพร่างก๋ายก็ดี เจตนาทุกสิ่งทุกอย่างก็ดี ถ้าใจ๋บ่ดี ใจ๋หิ้น ใจ๋ป๊อด ใจ๋ขี้โลภ โมโห โทโส ใจ๋เกลียด ใจ๋จังคนอื่นเขา เรียกว่าใจ๋บ่ดีละ ญาติโยม ใจ๋บ่ดีต้องสร้างใจ๋หื้อดี สร้างสภาพจิตใจ๋หื้อดี เพราะฉะนั้นก๋านศึกษารูปนามนี่เป๋นเรื่องสำคัญ เป๋นเรื่องสำคัญอย่างยิ่ง ตี้เฮาและต้านตังหลายจะต้องประพฤติปฏิบัติ หื้อเกิดขึ้นอยู่ในจิตในใจ๋ของเฮาและต้านตังหลาย อันนี้ก็เป๋นเรื่องเจตนา อู้เถิงเรื่องเจตนา หรือความเพียรตี้เฮาจะต้องประกอบกิจ สร้างบุญ สร้างกุศล สร้างสมบุญญาบารมีหื้อเกิดขึ้นกับญาติโยมต้านสาธุชน จึงขอได้เป๋นหลักธรรมฝากเรื่องเจตนา เป๋นเรื่องของความตั้งใจ๋ทำ ความพร้อมตี้จะทำ ทำแล้วก็คือความรื่นเริงบันเทิงจิตใจ๋ เนี่ยญาติโยมต้านสาธุชน เอาละ วันนี้ก่อนจากกั๋น ก็ขอประชาสัมพันธ์ หื้อญาติโยมต้านสาธุชนผู้ปฏิบัติธรรม เฮาจะบวชเนกขัมมะปฏิบัติธรรม บวชวันป้อกั๋นเน่อ วันป้อนี้ตรงกับแรม 8 ค่ำ วันตี้ 5 นะ วันอังคารตี้ 5 เฮาจะบวชกั๋น นุ่งขาวห่มขาวปฏิบัติธรรมตี้สำนักปฏิบัติธรรม อาศัยเสียงนี้บอกต่อๆ กั๋นไปโตย ในวันตี้ 4 ตี้ 5 ตี้ 6 ธันวาคม พุทธศักราช 2566 เป๋นเวลา 3 วัน 3 คืนเน่อ บอกต่อๆ กั๋นไปโตย ปี้น้องชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ปี้น้องคนไต คนดาราอ้างปะล่อง เตรียมอกเตรียมใจ๋กั๋นเน่อ บวชวันป้อแห่งชาติ ทุกครั้งทุกปี๋เฮาก็ทำต๋ามประเพณี เปื้อถวายเป๋น พระอุทิศส่วนกุศลหื้อโกสมเด็จป้อ คือรัชกาลตี้ 9 ตี้ได้เป๋นคุณพ่อแห่งชาติ ถือว่าเป๋นวันชาติโตย วันตี้ 5 ธันวา 566 เป๋นวันชาติโตย ญาติโยมก็เตรียมเนื้อเตรียมตั๋ว เตรียมใจ๋ เตรียมผ้านุ่งครัวใบ เตรียมหมวกอุ่น เสื้อกั๋นหนาว ชุดขาว เน่อ ร่วมปฏิบัติธรรม วันป้อแห่งชาติ ณ ตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสวา แหล่งตี้ 21 ของจังหวัดเชียงใหม่ ตี้วัดพระพุทธบาทอุดมนะ วันตี้ 4 ตี้ 5 ตี้ 6 ญาติโยมจะเตรียมหยังไปพ่อง เขามักจะถาม สิ่งตี้เตรียมไป ผ้านุ่งครัวใบ ผ้ากั๋นหนาว ถุงน่องถุงมือ แล้วก็เครื่องนุ่งห่มนะ เอาปกกั๋นไปได้ ญาติโยม มีตี้ฮับตี้นอน แล้วก็ของนั้นนอกจากนั้นก็จะมีข้าวสารอาหารแห้งต๋ามเจตนา ต๋ามเจตนาตี้จะทำ แล้วก็นอกจากนั้นก็มีจตุปัจจัยไฮ่ฮอมเป๋นค่าอาหารสำหรับกับข้าว ตี้เฮาจะเลี้ยงดูปู่เสื่อกั๋น ในวันปฏิบัติธรรมวันป้อแห่งชาติเน่อ ญาติโยม เชิญชวนทุกท่าน ตั้งอกตั้งใจ๋ประพฤติปฏิบัติธรรม 3 วัน 3 คืน คืนวันตี้ 4 คืนวันตี้ 5 และคืนวันตี้ 6 คืนวันตี้ 4 ตี้ 5 ตี้ 6 วันตี้ 7 เมื่อเจ๊าก็ลาสิกขากั๋น อันนี้ก็แจ้งญาติโยมต้านสาธุชนทุกท่าน ผู้สนใจ๋ประพฤติปฏิบัติธรรมในวันป้อแห่งชาติ ก็เตรียมตั๋วเตรียมใจ๋เตรียมความพร้อม ณ ตี้สำนักปฏิบัติธรรม แหล่งตี้ 21 ของวัดพระพุทธบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ โดยพร้อมเพรียงกั๋น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบกั๋นสดๆ เจ๊าแรก เจ๊าวันตี้ 29 เดือนพฤศจิกายน แรม 2 ค่ำเดือนยี่ ก็ปอสมควรแก่กาลเวลา โอกาสนี้ขอความผาสุกความเจริญ ความหื้อก๋ำลังใจ๋แก่ศรัทธาญาติโยม ตี้จะได้ประพฤติปฏิบัติกั๋นต่อสู้ต่อไป จ๋นกว่าชีวิตจะหาไม่ ในของความสัจธรรมความจริง ตี้ทุกคนจะต้องประสบพบปะ โอกาสนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ พระธรรม พระสงฆ์ จงดลบันดาลให้ญาติโยมต้านสาธุชนต้านตังหลาย จงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร สมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูป ทุกท่าน ทุกคนด้วยเทอญ แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือลาว ธงชาติและเพลงชาติ